19 އަހަރުގެ މުއާޒް އަބްދުއްރަހީމް އެހުރީ ފަޚުރުވެރިކަމާއެކު އުފަން ރަށް ނޫނު ލަންދޫ ބޮޑު މިސްކިތުގަ ހުކުރު ދުވަހުގެ ހުތުބާ ކިޔަން. މިންބަރު ކުރިމަތީގަ އެންމެ ގާތުގަ ޝައުގުވެރިކަމާއެކު ހުތުބާ އަޑުއަހަން އަބްދުއްރަހީމް އަބްދުﷲ އެއިނީ އަދި މާބޮޑަށް ފަޚުރުވެރިވެފަ. ފަޚުރުވެރިވުން އޭނާޔަށް ހައްގު. ކުރިމަތީގަ ހުތުބާ ކިޔަމުން އެދަނީ އޭނާގެ އެންމެ ހަގު ދަރިފުޅު. ހަގު ދަރިފުޅު ހުތުބާ ކިޔަން ފެށީ ދޮށީ ފިރިހެން ދަރިފުޅުގެ ބަންގިއަށްފަހު. އެ މިސްކިތުގެ އިސް އިމާމަކީ އަބްދުއްރަހީމްގެ ދޮށީ ފިރިހެން ދަރިފުޅު މުއާވިޔަތު އަބްދުއްރަހީމް. އެ ބައްޕަ ފަޚުރުވެރި ނުވާންވީ ސަބަބެއް ނެތް. ތިން މީހުން ވެސް ހުދު ހެދުމުގައި ތިބީ އެކަކު އަނެކަކަށްޓަކާ، އާއިލާގެ އެއް މެމްބަރަކު އަނެއް މެމްބަރަކަށްޓަކާ ފަޚުރުވެރިކަމާއެކު. އަޟްޙާ ޢީދުގެ ކުރިން އައި އެންމެ ފަހު ހުކުރު ލަންދޫގަ ކުރީ މުއާޒް އަބްދުއްރަހީމް. އެއީ އޭނާގެ ފުރަތަމަ ހުކުރު. ޒުވާން ހަތީބުން ތަމްރީނުކުރަން އިސްލާމިކް މިނިސްޓްރީން ކުރިއަށް ގެންދިޔަ ޕްރޮގްރާމް ފުރިހަމަކޮށް، އެންމެ ފުރަތަމަ ހުކުރު އުފަން ރަށުގަ ކުރަން ލިބުމަކީ މާލޭގަ ދިރިއުޅޭ މުއާޒަށް ލިބުނު ފަޚުރެއް. ހަތީބަކަށް ވުމަކީ އަޅުގަނޑު ވަރަށް ކުރީންސުރެ ކުރަން ބޭނުންވި ކަމެއް. އެކަން ހާސިލްވީތީ އަޅުގަނޑު ވަރަށް އުފާކުރަން. ފުރަތަމަ ހުތުބާ ކިޔަން އަމިއްލަ ރަށުގަ ލިބުމުން ވަރަށް އުފާވޭ. ފަޚުރުވެރި ބައްޕަ ހުކުރު ނަމާދަށްފަހު ބުނީ އެއީ ހިތަށް ވަންނަ އުފާވެރިކަން ބުނެދޭން ވެސް ނޭނގޭ ފަދަ އުފަލެއް އިހުސާސް ކުރެވުނު ވަގުތުކޮޅެއް ކަމަށް. ހާއްސަކޮށް ދަރިފުޅު ހުތުބާ ކިޔުމާމެދު ރަށުގެ ރައްޔިތުންގެ ފަރާތުން ލިބުނު ކޮމެންޓްތަކުގެ ސަބަބުން އެ އުފާވެރިކަން އިތުރުވި. އަޅުގަނޑު ދަންނަވަނީ ހަމަ އަލްޙަމްދުލިއްލާހި ވަރަށް އުފާވެރި ވަގުތުކޮޅެކޭ އެއީ. ދެން އެއްގޮތަކަށް ވެސް އުފާވެރިކަން ފާޅުކުރަން ވާހަކައަކީ ހިތަށް އަންނަ އުފާވެރިކަން ބުނެދޭން ވެސް އުނދަގޫ ވަގުތުކޮޅެއް އެއީ. ފިރިހެން ދަރި އިމާމަކަށް ހުރެފަ އެންމެ ހަގު ދަރިފުޅު ހުތުބާ ކިޔަން އަރާފަ ތިބީމަ، ދެން ރަށުގެ ހުރިހާ މީހުން ވެސް އޭނަ ހުތުބާ ކިޔާލި ގޮތާ ދޭތެރޭގަ ވަރަށް އުފާވެފަ ތިބީ. އަނެއް ހުރިހާ ބޭފުޅުން ވެސް ބުނަނީ އަޑު އަހާ ހިތްވާ ގޮތަށް ކިޔާލައިފިޔޭ ހުތުބާ. އެހެންވެ އުފާވެރިކަން ވެސް ލިބުން. އަބްދުއްރަހީމްގެ އަށް ކުދިންގެ ތެރެއިން ތިން ކުދިންނަކީ ހާފިޒުން. ހަތަރުވަނަ ކުއްޖަކު ހާފިޒް ކަމުގެ ސަނަދު ހާސިލް ކުރުމުގެ މަރުހަލާ ދަނީ ފުރިހަމަ ކުރަމުން. ހަގީގަތުގަ މި ހުރިހާ ކާމިޔާބީއެއްގެ ޝުކުރު އެންމެ ބޮޑަށް ހައްގުވާ ފަރާތަކީ އެ ކުދިންގެ މަންމަ ސަމީމާ މޫސާ. ބައްޕަ އަބްދުއްރަހީމް އަބްދުﷲ އެކަން ތަކުރާރު ކުރި.